และที่มาของเพลงจื่อบ่นี่ ค่ะ มันมาได้จังใดคะ มันเกิดขึ้นได้จังใดคะ ปกติพี่ตองสิใส่นักแต่งของแกรมมี่ เขาจะบ่ให้ใส่คนข้างนอกแต่ง อ๋อ เวลาเฮาออกเพลงก็สิมีผู้ใหญ่คัดให้ แล้วก็สิมีเพลงแบบว่านู่นนี่นั่น แต่แบบ ค่ะ แบบเทื่อเนี่ยนะ แบบ เอ๊ะ แบบเฮารู้สึกว่าคือบ่ลองใส่ข้างนอกเบิ่ง ก็เลยไปพ้ออ้ายผู้หนึ่ง ลาวชื่อ ค่ะ พี่อรุณเนาะค่ะ ค่ะ เพิ่นก็เลยบอกว่า เอ้ย อยากให้ลองร้องเบิ่งเพลงนี้ ก็เลยเอามาขายให้เฮา พอขายเสร็จปุ๊บ เฮาก็เลยลองเอาไปเฮ็ด ลงทุนเฮ็ดไป เฮ็ดไปร้อง เฮาเฮ็ดเองบ่คะ เฮ็ดเองค่ะ อ๋อ บ่ได้เกี่ยวหยังกับค่ายเลย บ่ค่ะ คือค่ายเพิ่นสิให้ออกปีละสองซิงเกิล ทีนี้พอออกสองซิงเกิลปุ๊บแล้ว เขาก็สิให้เฮาแบบว่าเอามาเสนอเบิ่ง ตัวใดเพลงเฮาโอเค เพิ่นก็ซื้อ ตัวใดเพิ่นก็บ่ซื้อก็มีค่ะ แม่น อ๋อ เพิ่นเป็นจังซี่ แม่นค่ะ ที่นี่ ก็เลย ก็เลย ถูกใจเพลงนี้แฮง กะตอนแรกบ่กล้าเว้าว่าถูกใจแฮง เพราะว่ามัน ค่ะ เป็นอีกแนวหนึ่ง เพราะว่า อ๋อ เป็นอีก ปกติสิร้องแต่แบบว่ามื้ออื่นเช้าแบบเศร้าๆ แม่นบ่คะ อ๋อ แล้วก็ เศร้าๆ แต่ว่านี่ออกสิมาเป็นอินดี้ผสมลูกทุ่ง อ๋อ แม่ แม่นค่ะ มัน แบบเศร้าอยู่แต่ก็มักม่วน ค่ะ คือเป็นสไตล์แบบว่าอินดี้แบบว่าแบบบ่ต้องเอื้อนหลายแฮงซี้นะ บ่ต้องเอื้อนหลาย แม่นค่ะ